بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ޢިއްޒަތްތެރި ޙުޟޫރުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު އަޅުގަނޑު ތިޔަ ޢިއްޒަތްތެރި ބޭފުޅުންނާ އަދި ރާއްޖޭގެ އެންމެހާ ލޮބެތި ރައްޔިތުންނާ މި ބައްދަލުކޮށްލީ ރާއްޖެއަށް ވަރަށް ޚާއްޞަ އުފާވެރި މުނާސަބަތެއް އަންނާތީވެ، އެކަމާ ގުޅިގެން ކަންތައްތައް ތަރުތީބު ކުރެވިފައިވާ ގޮތުގެ މައްޗަށް މަޢުލޫމާތު ހާމަކުރުމަށްޓަކާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ޙަވާލުވެ ވަޑައިގެންނެވި ފަހުން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންތައްތައް ހަރުދަނާ ކުރެއްވުމަށް އެމަނިކުފާނުގެ ޤިޔާދަތުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. ދިވެހިރާއްޖެއަކީ އިސްލާމީ އުއްމަތުގެ މުހިއްމު ބައެއް. ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް. ދިވެހިރާއްޖޭގެ ލޮބެތި ރައްޔިތުންނަކީ އިސްލާމް ދީނަށް ނުހަނު އިޙްތިރާމް ކުރާ، އިސްލާމް ދީނުގެ ޙުކުމްތަކަށް ބޯލަނބާ ކިޔަމަން ގަންނަ ކިޔަމަންތެރި ރައްޔިތެއް. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކުގެ ތެރޭގަ އިސްލާމީ އުއްމަތުގެ އިސް އިސްލާމީ ޝަޚްޞިއްޔަތުތަކަށް ދަޢުވަތު ދެއްވައިގެން ދިވެހިރާއްޖެއަށް އެބޭފުޅުން ވަޑައިގަތުމުގެ މަސައްކަތްތަކެއް ވަނީ ފެށިފަ. މިގޮތުގެ މަތިން އަލްމަސްޖިދުއް ނަބަވީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މާތް މިސްކިތްކޮޅުގެ ޢިއްޒަތްތެރި އިމާމް ދިވެހިރާއްޖެއަށް ވަޑައިގަތުމުގެ ކަންތައްތައް ވަނީ ހަމަޖެހިފަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދެ ޙަރަމްފުޅެއްގެ އިމާމަކުގެ ދަތުރުފުޅުގެ ކަންތައްތަކަކީ އެއީ ސައުދީ ޢަރަބިއްޔާގެ ޢިއްޒަތްތެރި ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒްގެ ޚާއްޞަ ހުއްދައެއްގެ ދަށުން މެނުވީ އެއިން ބޭފުޅަކަށް ގައުމަކަށް، އެހެން ގައުމަކަށް ދަތުރެއް ނުކުރެއްވޭނެ. ދިވެހިރާއްޖެއަށް އަލްމަސްޖިދުއް ނަބަވީގެ އިމާމް ވަޑައިގަތުމަށް ސައުދީ ޢަރަބިއްޔާގެ ޢިއްޒަތްތެރި ރަސްގެފާނު ވަނީ އިޒުނަ ދެއްވާފަ. އެހެންކަމުން ސައުދީ ޢަރަބިއްޔާގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއަށް މިކަމާ ގުޅިގެން އަޅުގަނޑުމެން ފޮނުވި ދަޢުވަތު ޤަބޫލު ކުރައްވާ ރަސްގެފާނުގެ އިޒުނަ އެކަމަށް ހޯއްދަވާ، ދިވެހިރާއްޖެއަށް ޢިއްޒަތްތެރި އިމާމް ވަޑައިގަތުމުގެ ކަންތައްތައް ފެށިގެން ދިޔަ. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބެތި ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ދިވެހިރާއްޖެއަށް ޙަރަމްފުޅުގެ އިމާމަކު ވަޑައިގެންފަވަނީ މީގެ 40އަކަށް އަހަރުގެ ކުރީގަ. އެއީ އަޅުގަނޑުމެން މި ތިބަ އިސްލާމީ މަރުކަޒް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް މައްކާގެ ޙަރަމްފުޅުގެ އިމާމް މުޙައްމަދު އައްސުބައިލް ވަޑައިގެންނެވި. އެމަނިކުފާނަށް ފަހުގަ ޙަރަމްފުޅުގެ އިމާމަކު ދިވެހިރާއްޖެ ވަޑައިގެންފައެއް ނުވޭ ރަސްމީ ދަތުރުފުޅެއްގެ. ރަސްމީ ދަތުރުފުޅުގެ މާނަޔަކީ ދެ ގައުމުގެ ދެމެދުގަ ހިނގާ ރަސްމީ ގުޅުންތައް. މި ގުޅުންތަކުން ރަމްޒުކޮށްދެނީ ދެ ގައުމުގެ ދެމެދުގަ އޮތް ވަރުގަދަ ގުޅުން. ވަކިން ޚާއްޞަކޮށް އިމާމަކު ވަޑައިގެންނެވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބެތި ރައްޔިތުންނަށް ލިބޭ ވަރަށްވެސް ބޮޑު އުފަލެއް. އެހެންކަމުން އަޅުގަނޑުމެން އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން. 40 އަހަރުގެ ފަހުން އަޅުގަނޑުމެންގެ ރާއްޖެއަށް މި ވަޑައިގަންނަވަނީ އަލްމަސްޖިދުއް ނަބަވީގެ ޢިއްޒަތްތެރި އިމާމް ފަޟީލަތުއްޝައިޚް ދުކްތޫރު ޞަލާޙް އަލްބުދައިރު. އެމަނިކުފާނަކީ މަސްޖިދުއް ނަބަވީގެ އިމާމް އަދި ޚަތީބުގެ އިތުރުން މަދީނާގެ މަޙްކަމަތުލް އިސްތިއުނާފްގެ އަލް އަޙްވާލުއް ޝަޚްޞިއްޔާ ޑިޕާޓްމަންޓުގެ އިސް ގާޒީ ވެސް މެ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންތައްތަކަށް އިތުރު ކުރިއެރުން އަންނާނެ. އަދި ސައުދީ ޢަރަބިއްޔާގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ އިދާރާޔާ ދެ ޙަރަމްފުޅާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުން އިތުރަށް ވަރުގަދަވެގެން ދާނެ. ފަޟީލަތުއްޝައިޚް ދުކްތޫރު ޞަލާޙް އަލްބުދައިރަކީ މައްކާގެ ޙަރަމްފުޅުގައިވެސް އިމާމު ނަމާދު ކުރައްވާ ބޭފުޅެއް. ތަރާވީޙްގަ އިމާމުކަން ކުރައްވާ އެކި އަހަރުތަކު ކުރައްވާފައިވާ ބޭފުޅެއް. މަސްޖިދުއް ނަބަވީގެ ރަސްމީ އިމާމަތުކަމުގެ އިތުރުން އަލް މަސްޖިދުލް ޙަރާމްގަވެސް އިމާމު ނަމާދު ކުރައްވާ ބޭފުޅެއް. އެހެންކަމުން އެމަނިކުފާނަކީ ދެ ޙަރަމްފުޅުގެ އިމާމެއްވެސް މެ. މިފަދަ އިސްލާމީ މުހިއްމު ޝަޚްޞިއްޔަތެއް ދިވެހިރާއްޖެ ވަޑައިގެންނެވުމަކީ ޙަޤީޤަތުގައިވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އުފާކުރަންޖެހޭ ކަމެއް. މި ފުރުޞަތުގަ މިފަދަ ކޮންމެ ކަމަކަށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިސްކަމާ، މިފަދަ ކަންކަން ކާމިޔާބުކަމާއެކުގަ ފުރިހަމަ ކުރުމަށްޓަކާ ދެއްވަމުން ގެންދަވާ އެއްބާރުލެއްވުމަށްޓަކާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ފަޟީލަތުއް ޝޭޚް ދޮކްތޫރު ޞަލާޙުލް ބުދައިރު ދިވެހިރާއްޖޭގެ ފަސް ވަރަކަށް ދުވަސް ހޭދަ ކުރައްވާނެ. މި ފަސް ދުވަހުގެ ތެރޭގަ ރަސްމީ އެކި އެކި ބައްދަލުވުންތައް އިންތިޒާމް ކުރެވިފަވަނީ. މީގެ އިތުރުން އެމަނިކުފާނު ކިންގް ސަލްމާން މިސްކިތުގަ އިމާމުވެ ނަމާދު ކުރައްވާނެ. އެމަނިކުފާނު އިމާމުވެ ނަމާދު ކުރައްވާނެ އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ. 23 އޭޕްރީލް 2025 ވާ ބުދަ ދުވަހު ސަލްމާން ރަސްގެފާނު މިސްކިތުގަ އިމާމުވެ މަޣްރިބް ނަމާދާއި ޢިޝާ ނަމާދު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ފަޟީލަތުއް ޝޭޚް ދޮކްތޫރު ޞަލާޙުލް ބުދައިރު 24 އޭޕްރީލް 2025 ވާ ބުރާސްފަތި ދުވަހު އިސްލާމީ މަރުކަޒުގަ އިމާމުވެ ޢިޝާ ނަމާދު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި އެމަނިކުފާނުގެ ބޮޑު ދަރުސް، ދިވެހި ރައްޔިތުންނާ މުޚާޠަބްކޮށް ދެއްވާ ބޮޑު ދަރުސް، މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް އިސްލާމީ މަރުކަޒުގަ އެރޭގަ ޢިޝާ ނަމާދަށް ފަހުގަ އޮންނާނެ. އަދި މީގެ އިތުރުން އެމަނިކުފާނު ހުކުރު ދުވަހުގަ ހުކުރު ޚުޠުބާ ދެއްވާނެ އިސްލާމީ މަރުކަޒުގަ. އެއީ 25 އޭޕްރީލް 2025 ވާ ހުކުރު ދުވަސް. އެ ދުވަހުގަ އެމަނިކުފާނު އިސްލާމީ މަރުކަޒުގަ އިމާމުވެ ހުކުރު ނަމާދު ކުރައްވާނެ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ތަކުރާރު ކޮށްލާނަން. 23 އޭޕްރީލް 2025 ވާ ބުދަ ދުވަހު ސަލްމާން މިސްކިތުގަ އިމާމުވެ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ކުރައްވާނެ. 24 އޭޕްރީލް 2025 ވާ ބުރާސްފަތި ދުވަހު އިސްލާމީ މަރުކަޒުގަ އިމާމުވެ ޢިޝާ ނަމާދު ކުރައްވާނެ. އަދި އެރޭގަ އިސްލާމީ މަރުކަޒުގަ އެމަނިކުފާނުގެ ބޮޑު ދަރުސް އިންތިޒާމް ކުރެވިގެން ދާނެ. އަދި 25 އޭޕްރީލް 2025 ވާ ހުކުރު ދުވަހު އިސްލާމީ މަރުކަޒުގަ އިމާމުވެ ހުކުރު ނަމާދު ކުރައްވާ ޚުޠުބާ ދެއްވާނެ. މިދެންނެވި ކަންކަމުގެ އިތުރުން އެމަނިކުފާނުގެ ދަތުރުފުޅުގަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރެއްވުމާއި، އަދި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް ޒިޔާރަތް ކުރެއްވުމާއި، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ޒިޔާރަތް ކުރެއްވުމާ، އިސްލާމިކް މިނިސްޓްރީއަށް ޒިޔާރަތް ކުރައްވާ މިނިސްޓްރީގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އެމަނިކުފާނާ މަޝްވަރާ ކުރެއްވުން އޮންނާނެ. އަދި މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ ޢިލްމުވެރިން އެމަނިކުފާނާ ބައްދަލު ކުރެއްވުމާ، ޒުވާން ޚަޠީބުންނާ، އިމާމުންނާ، ވާޢިޡުންނާ، ޢިލްމުވެރިން އެމަނިކުފާނާ ބައްދަލު ކުރެއްވުމާ، އަދި އެމަނިކުފާނުގެ ޝަރަފުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން އިންތިޒާމް ކުރާ ޚާއްޞަ ރޭގަނޑުގެ ފަރިއްކޮޅެއްވެސް ވަނީ އިންތިޒާމް ކުރެވިފަ. އަދި މިކަންކަމުގެ އިތުރުން ކަމާބެހޭ ވުޒާރާޔާ އަދި ސްކޫލްތަކާ ގުޅިގެން ޚާއްޞަކޮށް ކުޑަކުދިންނަށް އެމަނިކުފާނު ބައްދަލުކުރުމުގެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ކުރިޔަށް އެބަ ގެންދަން ޕްރީ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް. މިދެންނެވި އެމަނިކުފާނުގެ ދަތުރުފުޅާ ގުޅިގެން މިވަގުތަށް އަޅުގަނޑުމެންނަށް ހާމަކުރެވެން ހުރި ބައެއް މުހިއްމު މަޢުލޫމާތުތައް. އަޅުގަނޑު ޔަގީންކުރަނީ، ޢިއްޒަތްތެރި އިމާމުގެ މި ދަތުރުފުޅުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންތައްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމަށް. އަދި ކުރިއަށް އޮތް ތަނުގަ މަސްޖިދުލް ޙަރާމާ މަސްޖިދުއް ނަބަވީގެ އިތުރު އިމާމުން ވެސް ދިވެހިރާއްޖެއަށް ވަޑައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ދަޢުވަތު ފޮނުވާނެ ވާހަކަ މި ފުރުޞަތުގަ ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގެ ފުރަތަމަ ދައުރުގެ ތެރޭގަ މިހާތަނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ، އިސްލާމީ ކަންތައްތައް ހަރުދަނާ ކުރުމަށްޓަކާ. މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޙަޟާރަތުގެ ތަނބުތައް ވަރުގަދަކޮށް، އިސްލާމީ ސަޤާފަތު އިތުރަށް ދިރުވާ، އަދި ދިވެހިރާއްޖެއަކީ މެދުމިނުގެ އިސްލާމީ އުސޫލުތަކަށް ތަބާވާ، އަދި ރިވެތި އަޚުލާޤުން ޒީނަތްތެރިވެފައިވާ މުޖްތަމަޢަކަށް ދިވެހިރާއްޖޭގެ މުޖްތަމަޢު ހެދުން. މިހެންކަމުން މި މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން މިދަނީ ކުރަމުން. ދިވެހިރާއްޖޭގަ އިސްލާމީ ކަންތައްތައް ހަރުދަނާ ކުރުމަށްޓަކާ މިހާތަނަށް ކުރެވިފަހުރި މަސައްކަތްތަކަށް ބަލާއިރުގަ، ތާރީޚީ ގޮތުން ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. ތާރީޚީ ގޮތުންނޭ އަޅުގަނޑު މި ދަންނަވަނީ މި ދާއިރާތަކުގަ ކުރެވިފަހުރި މަސައްކަތްތަކަށް ބަލާއިރުގަ، މިހާތަނަށް ކުރެވިފަހުރި ކަންތައްތަކުގެ ތެރެއިން ފާހަގަކުރެވޭ ތާރީޚީ މުހިއްމު ކަންތައްތައް. މިގޮތުން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވެރިކަމުގެ ވަރަށް ކުރީކޮޅުގަ ފައްޓަވާފަ ވަނީ ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް. ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ޒަކާތަށް ވަކިން ޚާއްޞަ އިދާރާއެއް ގާއިމް ކުރެއްވި. މިކަމުގެ ނަތީޖާއަކީ، މި ނިޒާމްގެ އިދާރީ ގޮތުން އިތުރަށް ހަރުދަނާކޮށް، އަދި މުދަލުގެ ޒަކާތަށް މީހުން ހޭލުންތެރިކަން އިތުރު ކުރުމާ މިފަދަ ކިތަންމެ ކަމެއް ވަނީ ކުރެވިފަ. މީގެ ނަތީޖާއެއް ގޮތުން ދިވެހި ތާރީޚުގަ ފާހަގަކޮށްލެވޭ ވަރަށް މުދަލު ޒަކާތް އިތުރުވެގެން ގޮސް، 112 މިލިއަން ރުފިޔާ 2024 ވަނަ އަހަރު ޒަކާތު ފަންޑަށް ވަނީ ލިބިފަ. މިއީ ދިވެހިރާއްޖޭގެ ތާރީޚުގަ މިހާތަނަށް އެންމެ ގިނަ އަދަދަކަށް މުދަލު ޒަކާތް ލިބިގެން ދިޔަ އަހަރު. މީގެ އިތުރުން ފިތުރު ޒަކާތަށް ބަލާއިރުގެސް މި ނިޒާމުގެ ހަރުދަނާ ކަމުގެ މައްޗަށް މިކަންކަން ވެސް އިތުރަށް ފުޅާވެގެން ގޮސް މިދިޔަ އަހަރު ވެގެން ގޮސްފަ ވަނީ ފިތުރު ޒަކާތަށް ވެސް އެންމެ ގިނަ އަދަދަކަށް ތާރީޚީ ގޮތުން ފިތުރު ޒަކާތް ލިބިގެން ދިޔަ އަހަރު. މިގޮތުން 12 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ފިތުރު ޒަކާތަށް ލިބިފަވޭ. ގާތްގަނޑަކަށް 13 މިލިއަން ރުފިޔާ ފިތުރު ޒަކާތަށް ލިބިފަވޭ. އަދި މި އަހަރަކީ މިއީ ފިތުރު ޒަކާތް ދިވެހިރާއްޖޭގެ ފަޤީރުންގެ ދަފްތަރުގަ ހިމެނޭ ފަރާތްތަކަށް އެއްހަމަކޮށް، އިޖްތިމާޢީ ޢަދާލަތު ޤާއިމުކޮށް، އެންމެނަށް އެއްހަމަޔަކޮށް މުޅި ރާއްޖޭގެ ހުރިހާ ފަޤީރުންނަށް، ދަފްތަރު ކުރެވިފައިވާ ފަޤީރުންނަށް ބެހިގެން ދިޔަ އަހަރު. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރަމުންދާ މަސައްކަތުގެ ތެރޭގަ އަދި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ވެސް އެކަމަކަށް ވަރަށް ބޮޑު މުހިއްމުކަމެއް ދޭ ކަމެއް ފަލަސްތީނުގެ މައްސަލައަކީ. ފަލަސްތީނުގެ ލޮބުވެތި ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތައް ހައްލުކުރުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މިހާތަނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަވޭ. އޭގެ ތެރޭގަ އިންސާނީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުން ހިމެނޭ. މި ދަންނަވަނީ އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން ފޯރުކޮށްދިން އެހީތަކުގެ ވާހަކަ ހަމައެކަނި. ސަރުކާރުގެ އެހެން އިދާރާތަކުންނާ އަދި ޓެލެތޯންނާ އަދި އެނޫން ވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ އެހީތެރިކަމާއެކު ކިތަންމެ މަސައްކަތްތަކެއް ކުރެވުމަށް އެބަދޭ. އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން 100,000 ޑޮލަރުގެ މާލީ އެހީ ކާބޯތަކެއްޗަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. މީގެ އިތުރުން ފިތުރު ޒަކާތުގެ ގޮތުގަ ބައި މިލިއަން ރުފިޔާގެ ކާބޯތަކެތި ވަނީ ފަލަސްތީނަށް ފޯރުކޮށްދެވިފަ. މި ދައުރުގެ ތެރޭގަ ޒަކާތަށް މީހުން ހޭލުންތެރިކަން އިތުރު ކުރުމަށް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދެވިފަވޭ. އޭގެ ތެރޭގަ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ދަރުސްތަކާ އަދި ވޯކްޝޮޕްތަކާ މިފަދަ ކަންތައްތައް ކުރިއަށް ގެންދެވިފަވޭ. ގާތްގަނޑަކަށް 100އަށްވުރެ ގިނަ ޕްރޮގްރާމް މިގޮތުން ކުރެވިފަވޭ، އިންތިޒާމް ކުރެވިފަ. މިއީ ތާރީޚީ ގޮތުން މިހާތަނަށް ދިވެހިރާއްޖޭގަ މުދަލު ޒަކާތާ ބެހޭގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ އެންމެ ގިނަ ޕްރޮގްރާމް ކުޑަ މުއްދަތެއްގެ ތެރޭގަ ކުރިއަށް ގެންދެވުނު ފަހަރު. މީގެ އިތުރުން އިންޓަރނޭޝަނަލް ޒަކާތް ކޮންފަރެންސެއް ދިވެހިރާއްޖޭގަ އިންތިޒާމް ކުރެވިފަވޭ. ދެން ކޮންމެ އަހަރަކުވެސް އެ ކޮންފަރެންސް ކުރިއަށް ގެންދެވޭ ގޮތަށް މީ ދިވެހިރާއްޖޭގަ މިކަމަށް އަލަށް ކުރެވުނު ކަމެއް. ހަމަ އެގޮތަށް ޒަކާތުގެ ޝަރުޢީ ތަޞައްވުރެއް އެކުލަވާލުމުގެ މަސައްކަތް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކޮށް، މި ޝަރުޢީ އަސާސް ވެސް މިހާރު ވަނީ ޕަބްލިޝް ކުރެވިފަ. މީ ދުނިޔޭގެ ޒަމާނީ އެކި އެކި އިސްލާމީ ޒަކާތާ ގުޅޭ އިދާރާތަކުގަ ކުރެވިފަ އޮތް މަސައްކަތެއް. ދިވެހިރާއްޖޭގަ މި މަސައްކަތް ފުރަތަމަ ފަހަރަށް ކުރެވިގެން މިދިޔައީ. މިކަމުގެ ސަބަބުން ޒަކާތް ނެރުމާ ޒަކާތް ބެހުމަށް ޝަރުޢީ ގޮތުން ވަރަށް ބޮޑު ލުއި ފަސޭހަކަމެއް ވެގެން މިދިޔައީ. އާދެ، މި އަހަރު ވެގެން ގޮސްފަ މި ވަނީ، މި ދައުރުގެ ފުރަތަމަ އަހަރު ވެގެން ގޮސްފަ ވަނީ އެންމެ ގިނަ އިސްލާމީ ސްކޮލަޝިޕަށް ހުޅުވިގެން ދިޔަ ދައުރަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ އާއްމު ގޮތެއްގެ މަތީ ތައުލީމަށް، އިސްލާމީ މަތީ ތައުލީމަށް ސަރުކާރުގެ ފަރާތުން ސްކޮލަޝިޕް މިހާ ގިނަ އަދަދަކަށް ދެވިފައެއް ނުހުރޭ އެއްފަހަރަކާއި. މިއަހަރު ވެގެން ގޮސްފަ މި ވަނީ މަތީ ތައުލީމަށް، ޕީއެޗްޑީ ފެންވަރަށް ތައުލީމު ހާސިލް ކުރުމާއެކު، މަތީ ތައުލީމުގެ އިސްލާމީ އެކި އެކި ދާއިރާތަކުން ކިޔެވުމަށް ގިނަ ގުނަ ފުރުސަތުތަކެއް ފަހިކޮށްދެވުނު އަހަރަކަށް. މިގޮތުން 50 ސްކޮލަޝިޕް މިއަހަރުގަ ވަނީ މިހާރު އިއުލާން ކުރެވިފަ. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ މިއީ އެހެނިހެން ގައުމުތަކުގެ މީހުން ވެސް މަސައްކަތް ކުރުމަށް އައިސް އުޅޭ ގައުމަކަށް ވުމާއެކު، އަދި އެހެނިހެން ގައުމުތަކުގެ މުސްލިމުން ވެސް ވަރަށް ގިނައިން ދިވެހިރާއްޖޭގެ ދިރިއުޅެމުން ދާތީވެ އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ޚުތުބާ ވެސް އެކި ބަސްބަހަށް ތަރުޖަމާ ކުރުމަށް. މިގޮތުން ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ޚުތުބާ އެކި ބަސްތަކަށް ތަރުޖަމާ ކުރެވޭ. އޭގެ ތެރޭގަ އިނގިރޭސި ބަހާ ބަނގްލަދޭޝް ބަސް ހިމެނޭ. މީގެ އިތުރުން އަޅުގަނޑުމެން ވާނީ ސަބްޓައިޓަލް އަރުވަން ފަށާފަ ޓީވީތަކަށް ވެސް. އަދި އިޝާރާތުގެ ބަހުން ވެސް ޚުތުބާ މީސްތަކުންނަށް އެކަން ބޭނުންވާ ފަރާތްތަކަށް ފަހުމްވާ ގޮތަށް ކަންތައްތައް ކުރިއަށް ގެންދެވިފަ. މިގޮތުން 36 ޚުތުބާ މިހާތަނަށް ތަރުޖަމާ ކުރެވިފަ ވާނެ. އިނގިރޭސި ބަހަށް އަދި ބަނގްލަދޭޝް ބަހަށް 33 ޚުތުބާ ތަރުޖަމާ ކުރެވިފަ ވާނެ. އަދި ސަބްޓައިޓަލް އަރުވަން ފެށި ފަހުން މިހާތަނަށް މިދައުރުގަ އިނގިރޭސި ބަހަށް ޚުތުބާ ޓްރާންސްލޭޓް ކުރެވުނު އަދަދު ވަކިން ދަންނަވާނަމަ، 17 ޚުތުބާ 2025ގެ ތެރޭގަ، 2024ގެ ތެރޭގަ 36 ޚުތުބާ ވަނީ ތަރުޖަމާ ކުރެވިފަ. އަދި 2025ގެ ތެރޭގަ މިހާތަނަށް 12 ޚުތުބާ ބަނގްލަދޭޝް ބަހަށް ތަރުޖަމާ ކުރެވިފައި. އެނގިވަޑައިގަންނަވާ ފަދައިން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ މެނިފެސްޓޯގައި ވަރަށް މުހިއްމު ކަމެއް ދީފައި ދާއިރާއެއް މިސްކިތްތަކާ ގުޅޭ ދާއިރާއެކޭ. މިކަމާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައްތައް މަޝްވަރާތައް ކުރިއަށް ގެންދިއުމަށް، މިސްކިތްތަކާ ގުޅުންހުރި ކަންތައްތައް ހަރުދަނާ ކުރުމަށް، މިސްކިތްތަކާ ބެހޭ ޤައުމީ މަޖްލިސް ވަނީ އުފައްދާފަ 18 ޑިސެމްބަރު 2023ގަ. އަދި މިސްކިތްތަކުގެ މައުލޫމާތު އެއްތާކުން ލިބިގަތުމަށްޓަކާ މަސްޖިދް ޕޯޓަލް ގާއިމް ކުރެވުނު. މިއީވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ މެނިފެސްޓޯގަ ހިމެނޭ ކަމެއް. އިމާމުން ތާޒާ ކުރުމުގެ ޕްރޮގްރާމްތަކަށް ބަލާއިރުގަ 2024 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ހުރިހާ އިމާމުންނަށް ތަމްރީން ޕްރޮގްރާމްތަކެއް ހިންގި ތާޒާ ކުރެވިފަ ވަނީ. މިއީ ދިވެހިރާއްޖޭގެ ތާރީހުގަވެސް މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ އިމާމުންނަށް އެގޮތަށް ޕްރޮގްރާމްތަކެއް ހިންގާ ހުރިހާ އިމާމުން އެއް އަހަރެއްގެ ތެރޭގަ ތާޒާ ކުރެވިފައެއް ނެތް މި ފަހަރު ނޫނިއްޔާ. އަދި ހަމަ އެގޮތަށް އިމާމުންނަށް ކުރު މުއްދަތުގެ ތަމްރީން ޕްރޮގްރާމްތަކަށް ބޭރުން ފުރުސަތު ހޯދާ ފޮނުވިފަ ވަނީ. މިގޮތުން 100 ފުރުސަތު އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އިމާމުންނަށް ވަނީ ފަހިކޮށްދެވިފަ. އެއީ ސައުދީ އަރަބިއްޔާއާ، ބުރޫނާއީއާ، އިންޑޮނޭޝިއާއާ، މެލޭޝިއާ ފަދަ ޤައުމުތަކަށް އިމާމުން ފޮނުވާ 100އަށްވުރެ ގިނަ ފުރުސަތު ވަނީ ފަހިކޮށްދެވިފަ. އަޅުގަނޑުމެންގެ ރާއްޖެ ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައި ކަމެއް ޒުވާން އިމާމުންނާ ޒުވާން ޚަތީބުން ތަމްރީނު ކުރުމާ، ޒުވާނުން މިންބަރުތަކު މަތިން ދުށުމުގެ ފުރުސަތަކީ ދިވެހި ރައްޔިތުން އެކަމަށް ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައިވާ ފުރުސަތެކޭ. މިގޮތުން މިހާތަނަށް އެއް އަހަރު ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ 252 ޒުވާން ޚަތީބުން އަޅުގަނޑުމެން ވާނީ މުޖްތަމަޢަށް ނެރެފަ. މިއަދު އަޅުގަނޑުމެން އުފާކުރަންޖެހޭ، މުޖްތަމަޢުން ވެސް އެ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ފެންނަމުންދޭ، ރައްޔިތުން އެކަން ބަލައިގެންފައިވާ މިންވަރު. އަދި މިއަހަރުގަ މީގެ އިތުރު ޕްރޮގްރާމްތަކަށް އަންނާނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގެ ފުރަތަމަ ދައުރުގެ ތެރޭގަ 1000 ޒުވާން ޚަތީބުން ތަމްރީނުކޮށް ނެރުން. އެއީ ރިޓަޔާ ވަމުންދާ ޚަތީބުންގެ ބަދަލުގަ އާ ޒުވާން އިސްލާމީ ލީޑަޝިޕެއް މިކަމުގެ ތެރޭގަ އުފެއްދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަ. ދިވެހިރާއްޖޭގެ ދީނީ ޢިލްމުވެރިންގެ މަހާސިންތާ މިދިޔަ އަހަރުގަ ވަނީ އަޅުގަނޑުމެން ބާއްވާފަ. މި މަހާސިންތާއަކީ މީގެ އަހަރުތަކެއް ކުރިން ކުރިއަށް ގެންގޮސްފަ. އެހެން ނަމަވެސް އަހަރުތަކަކަށް މެދުކެނޑުމަށް ފަހުގަ އަލުން މި މަހާސިންތާ ވުޖޫދުވެގެން އައީ. މިދިޔަ އަހަރު ވެގެން ގޮސްފަ ވަނީ އެންމެ ގިނަ ޢިލްމީ މަހާސިންތާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ބޭއްވި އަހަރަށް. މިގޮތުން އިމާމުންނާ ބެހޭ މަހާސިންތާ، ޙައްޖު ޢުމްރާ މަހާސިންތާ، އަދި ޒަކާތު މަހާސިންތާ ކުރިން އަޅުގަނޑު އިޝާރާތްކޮށްފަވާނެ، އަދި ފަތުވާ މަހާސިންތާ، އަދި ޖަމިއްޔާތަކަށް ޚާއްޞަ މަހާސިންތާއެއް ބޭއްވިފަވަނީ. އަޅުގަނޑުމެންގެ ވުޒާރާގެ އިސްލާމިކް ސްޓޫޑިއޯއަކީ ވެސް ވަރަށް ގިނަ ޢިލްމީ މަސައްކަތްތަކަށް ހިއްސާކުރާ މުހިއްމު މުއައްސަސާއެއް. މިގޮތުން މިހާތަނަށް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ވަނީ ކުރިއަށް ގެންގޮސްފަ. މީޑިއާއަށް އަޅުގަނޑުމެން ހިއްސާކުރާނަން މިކަމުގެ އަދަދުތައް. އާދެ، މިއަހަރުގެ ޙާފިޒުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތަކަށް ބަލާއިރުގަ، 2024 ވަނަ އަހަރުގަ 29 ޙާފިޒުން ވަނީ ދަސްވެނިވެފަ. 2024 ވަނަ އަހަރުގަ 29 ޙާފިޒުން އިމްތިޙާނު ހެދި، އަދި 2025 ވަނަ އަހަރުގަ މިހާތަނަށް ހަތް ދަރިވަރުން އިމްތިޙާނު ހަދާފަވޭ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މި އަންނަ އަހަރަކީ ދިވެހިރާއްޖޭގެ ތާރީހުގެ އެންމެ ގިނަ އަދަދަކަށް ޙާފިޒުން ދަސްވެނިވާ އަހަރަށް ހެދުމަށް. ދިވެހިރާއްޖެއަށް ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ. އެހެންކަމުން އަޅުގަނޑުމެން އެކަމަށް ސްޓްރެޓެޖިކް މަސައްކަތްތަކެއް ކުރިއަށް އެބަ ގެންދަމު. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ މިވަގުތާ ހަމަޔަށްވެސް 489 ދަރިވަރުން ޤުރުއާން ހިތުދަސް ކުރަމުން އެބަ ގެންދޭ. މިދެންނެވީ އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގެ އަމިއްލަ ފަރާތްތަކުން ހިންގާ ޕްރޮގްރާމްތަކަށް އިތުރުން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގަ ހިންގާ ޙިފްޒު ކުލާސްތަކުގެ އަދަދު، ދަރިވަރުންގެ އަދަދު. އަމިއްލަ ފަރާތްތަކުގެ ދަރިވަރުންނާ އެކުގަ ގާތްގަނޑަކަށް 600އަށްވުރެ ގިނަ ދަރިވަރުން ކީރިތި ޤުރުއާން ހިތުދަސް ކުރަމުންދާނެ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އަޅުގަނޑު ދެންމެ މި ދެންނެވި ފަދައިން މި އަންނަ އަހަރު ރަމަޟާން މަހުގެ 27 ވިލޭރެޔަކީ މިދިޔަ 27 ވިލޭރޭ ގޮތަށް އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ރެޔަކަށް ވާނެ. އެހެންނަމަވެސް އެ އުފާވެރިކަން އިތުރުވެގެންދާ ރެޔަކަށޭ ވާނީ. އެއީ ވަރަށް ގިނަ އަދަދަކަށް ޙާފިޒުން ދަސްވެނިވެގެންދާނެ ރެޔަކަށް އެރޭ ވާނެ ކަމަށް އަޅުގަނޑަށް ޔަގީން ކުރެވޭތީވެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ބަޔާންވެފައިވާ އިސްލާމީ ވަޢުދުތަކުގަ ކުލަޖެއްސުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް އެބަދޭ. މި ދައުރު ވެގެން މިދަނީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނަ އަދަދަކަށް އިސްލާމީ މަރުކަޒުތައް ޤާއިމް ކުރެވޭ އަހަރަށް. އިސްލާމީ މަރުކަޒުތަކުގެ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އަދި މި ދައުރުގެ މިހާރު މީގެ ދެ މަޝްރޫއެއްގަ އަޅުގަނޑުމެން ސޮއިކޮށް ހަވާލު ކުރެވިފަ ވާނެ. މަޝްރޫއުތަކާ ބެހޭ ބައި އަދި އިރުކޮޅަކުން އަޅުގަނޑު ދަންނަވާލާނަން. އާދެ، މި ދައުރުގެ ތެރޭގަ އަމަލީ ގޮތުން މަސައްކަތް ފެށުނު މިސްކިތްތަކަށް ބަލާއިރުގަ، އާދެ، އިސްލާމީ މަރުކަޒުތަކަށް ބަލާއިރު، ޝަވިޔަނި މިލަންދޫ އިސްލާމީ މަރުކަޒު 24 މާޗް 2025ގަ ވާނީ ސޮއި ކޮށްފަ. ޝަވިޔަނި ފޯކައިދޫގެ އިސްލާމީ މަރުކަޒެއް ގާއިމް ކުރުމުގެ މަސައްކަތް 15 މާޗް 2025ގަ ވާނީ ސޮއި ކޮށްފަ. އަމަލީ ގޮތުން ފެށިފައިވާ މަސައްކަތްތަކަށް ބަލާއިރުގަ، ތާ ވަންދޫ މިސްކިތް، ގާފް އަލިފް ގެމަނަފުށި މިސްކިތް ވަނީ މި ދައުރުގެ ތެރޭގަ ފެށިފަ. އެހެން ނަމަވެސް، އެ މިސްކިތުގެ މަސައްކަތް ލަސްވަމުން ދާތީވެ، އެކަންތައް ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން މިހާރު ވަނީ ފިޔަވަޅުތަކެއް އަޅުއްވަން ފައްޓަވާފަ. ސީނު ހުޅުދޫ މިސްކިތް، ދާލު ހުޅުދެލި މިސްކިތް، ބާ ކެންދޫ މިސްކިތް، ހާ އަލިފް އިހަވަންދޫ މިސްކިތް، ހާ ދާލު ނޮޅިވަރަންފަރު މިސްކިތް، ސީނު ހުޅުދޫ މިސްކިތް، އަލިފް ދާލު އޮމަދޫ މިސްކިތް، މަސްޖިދު ޔޫސުފުލް ބަރްބަރީ، އެއީ އަމިއްލަ ފަރާތަކާ ގުޅިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މިސްކިތްތަކެއް. ހުޅުމާލެ ފޭސް 2ގަ އަމިއްލަ ފަރާތަކާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ މިސްކިތެއް. ހުޅުމާލެ ފޭސް 1ގަ ކުރިއަށް ގެންދެވޭ މިސްކިތް. ބޮޑުގެ މިސްކިތުގެ މަސައްކަތް މިހާރު ދަނީ ޑިޒައިން މަރުހަލާގަ. އެ މަސައްކަތް ނިމުމުން އެތަނުގެ ބިންގާ އެޅުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަމިއްލަ ފަރާތަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދޭ. އަދި ގާފް ދާލު ތިނަދޫގަވެސް އަމިއްލަ ފަރާތަކުން މިސްކިތް އެޅުމަށް ވަނީ އެއްބަސްވެވިފަ. 2025 ވަނަ އަހަރުގަ މިވަގުތާ ހަމަޔަށް ސޮއިކުރެވިފަހުރި ޕްރޮޖެކްޓްސްތަކަށް ބަލާއިރުގަ، ހާ އަލިފް ބާރަށު މިސްކިތް 15 މާރިޗް 2025ގަ، ހާ ދާލު ނެއްލައިދޫ މިސްކިތް 15 މާރިޗް 2025ގަ، ހާ ދާލު ހަނިމާދޫ މިސްކިތުގަ ނުނިމި ހުރި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް 8 އޭޕްރީލް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ޝަވިޔަނި ނޫމަރާ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ނޫނު ހެނބަދޫ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ރާ އިނގުރައިދޫ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ބާ ކުޑަރިކިލު މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ބާ މާޅޮސް މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. އަލިފް އަލިފް ފެރިދޫ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. އަލިފް އަލިފް މާޅޮސް މިސްކިތް 16 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ތާ ހިރިލަންދޫ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ތާ ވޭމަންޑޫ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ސީނު ފޭދޫ މިސްކިތް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ޝަވިޔަނި މިލަންދޫ އިސްލާމީ މަރުކަޒް 24 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ޝަވިޔަނި ފޯކައިދޫ އިސްލާމީ މަރުކަޒް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ޅަވިޔަނި އޮޅުވެލިފުށި ޤުރުއާން ސެންޓަރ 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. ލާމް މާބައިދޫ އިސްލާމީ މަރުކަޒް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. 2025 ވަނަ އަހަރު ފެށުމަށް ޕްލޭން ކުރެވިފައިވާ ޕްރޮޖެކްޓްސްތަކަށް ބަލާއިރުގަ، އަލިފް އަލިފް ލާމް މާބައިދޫ އިސްލާމީ މަރުކަޒް 15 މާރިޗް 2025ގަ ސޮއިކުރެވިފަވަނީ. 2025 ވަނަ އަހަރު ފެށުމަށް ޕްލޭން ކުރެވިފަ ހުރި ޕްރޮޖެކްޓްސްތަކަށް ބަލާއިރު، އަލިފް އަލިފް މުރައިދޫ މިސްކިތް، ހާ އަލިފް މުރައިދޫ މިސްކިތް، ރާ މީދޫ މިސްކިތް، ބާ ދަރަވަންދޫ މިސްކިތް، ކާފް ގުޅި މިސްކިތް، އަލިފް އަލިފް މަތިވެރި މިސްކިތް، އަލިފް އަލިފް ރަސްދޫ މިސްކިތް، އަލިފް ދާލް ފެންފުށި މިސްކިތް، ފާފް ފީއަލި މިސްކިތް، ދާލް ރިމުދޫ މިސްކިތް، ގާފް އަލިފް ގެމަނަފުށި މިސްކިތުގަ ނުނިމި ހުރި މަސައްކަތް ކުރިއަށް ގެންދިޔުން، ގާފް ދާލް ފަރެސް މާތޮޑާގެ މިސްކިތް، ގާފް ދާލް ހޯނޑެއްދޫ މިސްކިތް، ގާފް ދާލް މަޑަވެލި މިސްކިތް، ގާފް ދާލް ނަޑެއްލާ މިސްކިތް، ހާ އަލިފް އުތީމު އިސްލާމީ މަރުކަޒް، ހާ އަލިފް އިހަވަންދޫ އިސްލާމީ މަރުކަޒް، ޅަވިޔަނި ނައިފަރު އިސްލާމީ މަރުކަޒް، ގާފް އަލިފް ވިލިނގިލި އިސްލާމީ މަރުކަޒް، ހާ އަލިފް ހޯރަފުށި އިސްލާމީ މަރުކަޒް، ޝަވިޔަނި މާއުނގޫދޫ އިސްލާމީ މަރުކަޒް. އަދި 2025 ވަނަ އަހަރުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ވަޤުފް މަޝްރޫޢުތަކަށް ބަލާއިރުގަ، ދާރުއްސަލާމް ވަޤުފް މަޝްރޫޢު، ދާރުލް އަރްޤަމް ވަޤުފް މަޝްރޫޢު، އަދި ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ޚާއްޞަ ވަޤުފް މަޝްރޫޢެއް މިއަހަރުގެ ތެރޭގަ ފެށުމަށް އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. އާދެ، މި ދައުރުގެ ތެރޭގަ އިތުރަށް އަޅުގަނޑުމެން ފަށަން ގަސްތުކޮށްފައިވާ މަސައްކަތްތަކުގެ ތެރޭގަ، ޖާގައިގެ ދަތިކަން ކުރިމަތިވެފައިވާ ރަށްތަކުގަ ޖާގައިގެ ތަނަވަސް މިސްކިތް އިމާރާތް ކުރުމުގެ މަސައްކަތްތަކެއް ވަނީ ރޭވިފަ. ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ގޮފިތައް އެކި ރަށްރަށަށް ގާއިމްކުރުން، ހުޅުމާލެ އައިކޮނިކް އިސްލާމިކް ސެންޓަރ ގާއިމްކުރުން، ހުޅުމާލޭގެ މިވަގުތަށް ވަނީ 2 ލައްކަ އަކަފޫޓުގެ ބިމެއް މިކަމަށް ޚާއްޞަ ކުރެވިފަ. އެތަނުގަ ދިވެހިރާއްޖޭގެ ގައުމީ އިސްލާމީ ބޮޑު މަރުކަޒަކާއެކު މިސްކިތެއް ގާއިމް ކުރުމަށް ޑިޒައިން ކުރުމުގެ މަރުހަލާއަށް އަޅުގަނޑުމެން މިހާރު ތައްޔާރުވަމުން މިދަނީ. މިއަހަރުގެ ކުރިއަށް ދާ ޖުމްލަ ޕްރޮޖެކްޓުގެ އަދަދަށް ބަލާއިރު 50 މަޝްރޫޢު މިހާރު ކުރިއަށް އެބަ ދޭ. މިއަހަރު ފެށުމަށް ރޭވިފަހުރި މަޝްރޫޢުތަކާއެކު މުޅި ޖުމްލަ 70 މަޝްރޫޢެއް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރިއަށްދާނެ. އާދެ، މިވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިވަނީ ތާރީޚީ ގޮތުން ފާހަގަކޮށްލެވޭ މުހިއްމު މަސައްކަތްތަކެއް ކުރަން ފެށިފަ ވަޤުފްތަކާ ގުޅޭ ގޮތުން. ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ވަޤުފް ފުޅާކުރުމާ، ވަޤުފް މަޝްރޫޢުތަކާ، ވަޤުފް ފަންޑު ފުޅާކުރުމަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދީފަވޭ. މިގޮތުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ވަނީ ކޭޝް ވަޤުފް ޤާއިމްކޮށްފަ ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގަ. ކޭޝް ވަޤުފް ޤާއިމްކޮށް، އަދި ވަޤުފް ފަންޑަށް ރައްޔިތުންނަށް ފަސޭހައިން ފައިސާ ހޭދަކުރެވޭނެ، ފައިސާ ފޯރުކޮށްދޭނެ ގޮތް ވަނީ މީރާ މެދުވެރިކޮށް ޤާއިމް ކުރެވިފަ. މި ވަޤުފް މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބީއެމްއެލް އިސްލާމިކުން ވަނީ 350 މިލިއަން ރުފިޔާގެ އިސްލާމިކް ލޯން ހަމަޖައްސާ ދެއްވާފަ. މި ފުރުސަތުގަ އަޅުގަނޑު އިސްލާމިކް ބޭންކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބީއެމްއެލް އިސްލާމިކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަހަރުގެ ތެރޭގަ ކުރިއަށް މި ދުވަސްތަކުގަ ފެށުމަށް އަޅުގަނޑުމެން މިދަނީ ތައްޔާރުވަމުން. މި މަޝްރޫޢުތައް ނިމުމާއެކުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންތައްތަކަށް ވަރަށް ބޮޑު ދިރުމެއް އަންނާނެ. ވަރަށް ބޮޑު ދިރުމެއް އަންނާނެ. މިއަހަރުގެ ތެރޭގަ މިނޫނަސް ވަރަށް ގިނަ މަސައްކަތްތައް ދީނީ ކަންތައްތަކާ ގުޅޭ ގޮތުން ސަރުކާރުގެ ފަރާތުން ވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ވުޒާރާގެ ތެރެއިން ސީދާކޮށް ކުރިއަށް ގެންދާ ކަންތައްތައް އަޅުގަނޑު މި ދެންނެވީ. އަދި މިކަންކަމުގެ އިތުރުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުގެ އެހެން އިދާރާތަކުން ވެސް ކުރިއަށް އެބަ ދޭ. އެކަންކަން އަޅުގަނޑު ފާހަގަކުރަން. އޭގެ ތެރޭގަ ދަރިވަރުންނަށް މަތީ ތަޢުލީމާ ބެހޭ ވުޒާރާއިން ފޯރުކޮށްދޭ ލޯން އެއީ އިސްލާމީ ޝަރީޢާ ހުއްދަކުރާ 100% އިސްލާމީ ޝަރީޢާގެ ޤަރުޟު ޙަސަނާއަކަށް ބަދަލުކުރެއްވުމާ، އަދި ޢުމްރާޔަށް މީހުން ގެންދިއުމުގެ ކަންކަން ފަސޭހަކޮށްދިނުމާ، ޢުމްރާޔަށް ދާ މީހުންނަށް ބޭރު ފައިސާ ލިބޭ މަގު ފަސޭހައިން ފަހިކޮށްދެއްވުމާ، އަދި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއާ ގުޅުންހުރި ކަންކަމު ތެރޭ ވަރަށް ގިނަ އިޙްޔާ ފޯރަމްތައް މިއަހަރުގަ ދިވެހިރާއްޖޭގަ ބޭއްވިގެން ދިޔުން އެހެން އަހަރުތަކާ ޚިލާފަށް. އަދި ހަމަ އެގޮތަށް އިސްލާމީ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ އެންމެ ގިނަ އުސޫލްތައް ގެޒެޓް ކުރެވުނު އަހަރަކީ މިއަހަރު. މިދިޔަ އަހަރާ މިއަހަރާ އެކުގަ އެތައް އުސޫލެއް އަޅުގަނޑުމެން ވާނީ ގެޒެޓް ކޮށްފަ. އޭގެ ތެރޭގަ ޒަކާތާ ގުޅުންހުރި އުސޫލްތަކާ، މިސްކިތްތަކާ ބެހޭ އުސޫލްތަކާ، އަދި އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާގެ ދަށުގަ ހުރި އެކި އެކި މުއައްސަސާތަކާ ގުޅިގެން ގެޒެޓް ކޮށްފަ ހުރި އުސޫލްތަކާ އެކުގަ ދިވެހިރާއްޖޭގެ ތާރީޚުގަ އެންމެ ގިނަ އަދަދަކަށް އުސޫލްތައް ގެޒެޓް ކުރެވުނު މި ދޮޅު އަހަރުގެ ތެރޭގަ. އެހެންކަމުން މިއީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް. އަޅުގަނޑު މި ދެންނެވި ތާރީޚީ ގޮތުން ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކެއް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ޙާޞިލް ކުރެވިފައިވާ. އަދި އާދެ، އަޅުގަނޑަށް މަޢުލޫމާތުގެ ކުށެއް ގޮތުން ލާމުއަތޮޅު މާބާދު އިސްލާމީ ސެންޓަރެއްގެ ވާހަކަ އަޅުގަނޑަށް ދެންނެވުނީ. އެތާގެ ރަނގަޅު ގޮތަކީ ލާމު މާބާދު އިސްލާމް ޤުރުއާނާ ބެހޭ މަރުކަޒް 15 މާރިޗް 2025ގަ ވަނީ ސޮއިކުރެވިފަ. މި ދެންނެވި ކުރު ގޮތަކަށް މި ދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ރައީސް މުޢިއްޒުގެ ވެރިކަން ފެށިގެން މި ވަގުތާ ހަމަޔަށް ކުރިއަށް ދިޔަ އިސްލާމީ ދާއިރާގެ މުހިއްމު ކަންތައްތަކާ ބެހޭ މަޢުލޫމާތު. އަޅުގަނޑުމެން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރިއަށް މި ގެންދާ މަސައްކަތްތައް ކާމިޔާބުކަމާއެކުގަ ކުރިއަށް މި ގެންދެވެނީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ދެއްވާ ޚާއްޞަ އަހައްމިޔަތުކަމުގެ ސަބަބުން މިކަންކަން ކާމިޔާބުކަމާއެކުގަ ފުރިހަމަ ކުރެވުމުން މިދަނީ. އަދި އަޅުގަނޑުމެންގެ ވުޒާރާއަށް ދިވެހިރާއްޖޭގެ އެކިއެކި ހެޔޮއެދޭ ފަރާތްތަކުން ދެއްވަމުން ގެންދަވާ އެއްބާރުލެއްވުމާ އެހީތެރިކަމާ ދިވެހި ރައްޔިތުން މި ވުޒާރާއާ މެދުގަ އޮތް އިތުބާރު އެއީ އަޅުގަނޑުމެންގެ ކާމިޔާބުގެ ވަރަށް މުހިއްމު ހިއްސާދާރެއް. ހަމަ އެގޮތަށް މި ވުޒާރާގެ އެކުވެރި މުވައްޒަފުން، އޭގެ ތެރޭގަ ސިވިލް މުވައްޒަފުންނާ އަދި ސިޔާސީ ބޭފުޅުން ވެސް ގުޅިގެން ކުރާ މަސައްކަތުގެ ސަބަބުންކަން އަޅުގަނޑު ފާހަގަކުރަން. މި ހުރިހާ ކަމަކަށްވުރެ ކުރިން ﷲގެ ތަނަވަސް ރަޙްމަތް. އަދި ހަމަ އެހެންމެ މި ފުރުޞަތުގަ ދިވެހިރާއްޖޭގެ މީޑިއާއަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވުޒާރާގެ މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވުމުގަ ތިޔަބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާފަ ތިޔަބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތިއްޔާ އެއަށް ފުރުޞަތު ދެމުން، އެއަށްފަހުގަ އަޅުގަނޑުމެން ވަގުތުކޮޅަކަށް ފަހުގަ ޕްރެސް ނިންމާލާނެ. ޕީއެސްއެމް އޮފީހުގަ އިނގޭތަ؟ މަދީނާގެ މި ޙަރަމްފުޅުގެ އިމާމަކު ރާއްޖެ މި ވަޑައިގަންނަވާއިރުގަ ވަޑައިގަތުމާއެކީގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަން ނިންމާފައިވާކަން ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. ދެން މީގެ ތެރެއިން އެއްކަމެއް މި ރައްޔިތުންނަށް ޚާއްޞަކޮށްގެން މި ޚާއްޞަ ދަރުސެއް ބޭއްވުން. ކިހިނެއްތޯ މި ދަރުސް ބޭއްވުން އިންތިޒާމް ކޮށްފަ ވަނީ، ކޮން ތަނެއްގަތޯ މި ދަރުސް ބޭއްވުމަށް ހަމަޖެހިފަ ވަނީ؟ ދެން ހަމަ މިއާއެކީގަ ވަރަށް ގިނަ އަހަރުތަކަކަށް ފަހު މި ޙަރަމްފުޅުގެ އިމާމަކު ރާއްޖެ ވަޑައިގަންނަވާ އިރުގަ ކުރިއަށް އޮތް ތަނުގަ މި ފާހަގަކުރައްވައިފި ދައުވަތު އަރުވާނެ ކަމަށް. އެހެންނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ މިފަދަ ޢިލްމުވެރި ބޭފުޅުންނާ އަދި ދުނިޔޭގެ މި އެކި ކަންކޮޅުތަކުގަ އެބަ ތިއްބެވި ހަމަ ދީނީ މޮޅެތި ޢިލްމުވެރިން އެބަ ތިއްބެވި. މިފަދަ ބޭފުޅުން ރާއްޖެ ގެނެސް، ރާއްޖޭގެ މި ރައްޔިތުންނަށް ދީނީ ޝިޢާރު އިތުރަށް ފުޅާކޮށް ނުވަތަ މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރިއަށް އޮތް ތަނުގަ ކުރައްވާނެ މަސައްކަތްތަކާ ޕްލޭންތަކަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އާދެ، ރާއްޖޭގަ އަބަދުވެސް ބޭރުގެ އެކި އެކި ޢިލްމުވެރިން ވަޑައިގެން އެކި އަހަރުތަކުގަ އެބަހުރި ދަރުސް ދެއްވާފަ. ރާއްޖެއަށް މުފްތީ މެންކު ވަޑައިގަންނަވާ، ޑޮކްޓަރ ޔާސިރު ޤާޟީ ވަޑައިގެންނެވި، ޑޮކްޓަރ ޒާކިރު ނައިކް ވަޑައިގެންނެވި، މިފަދަ ބޭފުޅުން ވަޑައިގެންފަ ވަނީ. ދެން އަޅުގަނޑުމެންގެ މިހާރުގެ އަމާޒަކީ މިއަށްވުރެ މަތީ ފެންވަރުގެ ބޭފުޅުން، ޢިލްމުވެރިން، އިސްލާމީ އުއްމަތުގެ ފާހަގަކޮށްލެވޭ އަދި އެންމެހާ މުސްލިމުންގެ ނަމޫނާ އިސްލާމީ ޝަޚްޞިއްޔަތުތަކުގެ ގޮތުގަ މި ޒަމާނުގަ ފާހަގަކުރެވޭ މުހިއްމު އިސްލާމީ ޝަޚްޞިއްޔަތުންނަށް ދައުވަތު ދިނުން. އޭގެ ތެރޭގަ އެންމެ އިސް ގޮތަކަށް ދެ ޙަރަމްފުޅުގެ އިމާމުން ހިމެނޭ. އެހެންވީމަ ޑޮކްޓަރ ޞަލާޙުލް ބުދައިރު މި ވަޑައިގެންނެވުމަކީ މިކަމުގެ ފެށުމެއް. އެހިސާބުން އެކަން އަޅުގަނޑުމެން ނިންމާލާނީކީއެއް ނޫން. އަދި ޙަރަމްފުޅުގެ އެހެނިހެން އިއްޒަތްތެރި އިމާމުންނަށް ވެސް އަޅުގަނޑުމެން ދައުވަތު ދޭނަން. އަދި އޭގެ އިތުރުން އިސްލާމީ ދުނިޔޭގަ ފާހަގަކޮށްލެވޭ އެހެން ޝަޚްޞިއްޔަތުތަކަށް ވެސް އިރާދަކުރެއްވިއްޔާމު ދައުވަތު ދޭނަން އަޅުގަނޑުމެން. ދިވެހި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ދިވެހި ރައްޔިތުންނަށް އިސްލާމް ދީނުގެ ކަންކަން ބަޔާންކޮށްދެއްވާ، އިސްލާމީ އުއްމަތާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް ގޮތުގަ. މިކަމަކީ މިއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ބަލައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ކަމެއް. ދެން ސުވާލުގެ އަނެއްބަޔަކީ ދަރުސް އިންތިޒާމް ކުރެވިފައިވާ ގޮތުން. މިހާރު އަޅުގަނޑުމެން މިކަމާ ބެހޭގޮތުން ވަރަށް ފުޅާ ދާއިރާއެއްގެ މަޝްވަރާ ކުރުމަށް ފަހުގަ ޝޭޚް ޑޮކްޓަރ ޞަލާޙުލް ބުދައިރުގެ ދަރުސް ބާއްވާ ގޮތަށް ހަމަޖެހިފަ ވަނީ ބުރާސްފަތި ދުވަހުގެ ރޭގަ އިސްލާމީ މަރުކަޒުގަ އިޝާ ނަމާދަށް ފަހުގަ. އެރޭގެ އެމަނިކުފާނު މިތަނުގަ އިމާމު އިޝާ ނަމާދު ކުރައްވާނެ. އަދި އެއަށްފަހުގަ އިސްލާމީ މަރުކަޒުގަ އެ ދަރުސް ކުރިއަށް ގެންދާ ގޮތަށް މަތީ ބައިގަ، މިސްކިތު ބައިގަ ދަރުސް ކުރިއަށް ގެންދެވޭ ގޮތަށް. މި ދަރުސްގަ މިސްކިތުގެ މަތީ ބައިގެ ބައެއް އަންހެން ބޭފުޅުންނަށް ވެސް ހަމަ ޚާއްޞަ ކުރެވޭނެ، އަންހެން ބޭފުޅުން ވެސް ބައިވެރިވަޑައިގަންނަވޭނެ. އަދި ސަލްމާން މިސްކިތުގެ ވެސް ޝޭޚް އިމާމު ނަމާދު ކުރައްވާ ރޭތަކުގަ އަންހެން ބޭފުޅުންގެ ތެރެއިން އެތަނަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ވެސް ހަމަ މިސްކިތުގެ އެކަމަށް ޚާއްޞަ ކުރެވިފައިވާ ޖާގައިގަ އަންހެން ބޭފުޅުން ވެސް ބައިވެރިވެވޭނެ. އަދި އިސްލާމީ މަރުކަޒުގަ ވެސް އަންހެން ބޭފުޅުންނަށް ޚާއްޞަ ކުރެވިގެންދާ ބައިގަ އަންހެން ބޭފުޅުންނަށް ބައިވެރިވެވޭނެ. އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ޙަރަމްގެ އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރުމަކީ ހަމަ އެންމެ ބޭފުޅުން ވެސް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނެ. އަދި އަޅުގަނޑުމެންނަށް މިހާތަނަށް އެ ނަސީބު ލިބިފަ މި އޮންނަނީ ޙަރަމްފުޅަށް ދެވޭ ބަޔަކަށް މަސްޖިދު ނަބަވީއަށް ޒިޔާރަތް ކުރެވޭ އިރުގަ އެތަނުގަ ނުވަތަ މައްކާޔަށް ދެވޭ އިރުގަ އެތަނުގަ. އެހެންނަމަވެސް މިއިން އިމާމަކު ދިވެހިރާއްޖެ ވަޑައިގެން ދިވެހިރާއްޖޭގެ ބޮޑު މިސްކިތެއްގެ އިމާމުކަން ކުރެއްވުމަކީ އެއީ ހަގީގަތުގައިވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފާވެރި ކަމެއް އެއީ. އިސްލާމީ މަރުކަޒުގަ ނުވަތަ ސަލްމާން މިސްކިތުގަ އެބޭފުޅުން އިމާމު ނަމާދު ކުރެއްވުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެންދާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ވީހާވެސް ގިނަ ރައްޔިތުން، ވީހާވެސް ގިނަ ރައްޔިތުން އެރޭގެ އިސްލާމީ މަރުކަޒުގެ ޖަމާޢަތުގެ ބައިވެރިވަޑައިގެންނެވުން. އަޅުގަނޑުމެން އިތުރަށް މި ދުވަސްތަކާ، ތާރީޚުތަކާ، އިމާމު ނަމާދު ކުރައްވާ ނަމާދުތަކާ، މިކަންކަން ދިވެހި ރައްޔިތުންނާ ހިއްސާ ކުރަމުން ގެންދާނަން. ސަލްމާން މިސްކިތަށް ވެސް ވީހާވެސް ގިނަ ބޭފުޅުން ހާޒިރުވަޑައިގެންނެވުން. އަދި އިސްލާމީ މަރުކަޒަށް ވެސް ވީހާވެސް ގިނަ ބޭފުޅުން ހާޒިރުވަޑައިގެންނެވުން އަޅުގަނޑުމެން އެދުމަކީ. އަދި އެމަނިކުފާނުގެ ދަރުސް އޮންނަ ރޭ ވެސް ހަމަ އިސްލާމީ މަރުކަޒުގަ ވީހާވެސް ގިނަ ލޮބުވެތި ރައްޔިތުން، އަޚުންނާ އުޚްތުން، ޒުވާނުން، އަންހެން ބޭފުޅުން، ފިރިހެން ބޭފުޅުން، އެންމެ ބޭފުޅުން އެރޭގަ ވަޑައިގެންނެވުން އަޅުގަނޑުމެންގެ އެދުމަކީ. ބުރާސްފަތި ދުވަހުގެ ރޭގަ އެމަނިކުފާނުގެ ދަރުސް އޮންނާނީ އިޝާ ނަމާދަށް ފަހުގަ. އެރޭގަ ކުރިންވެސް މި ދެންނެވިހެން އިޝާ ނަމާދު އިމާމު ކުރައްވާނީ އެމަނިކުފާނު. އެހެންވީމަ އެމަނިކުފާނަކީ އެއީ ވަރަށް ރީތިކޮށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ އެމަނިކުފާނު ފަހަތްޕުޅުގަ އަޅުގަނޑުމެންނަށް ނަމާދު ކުރުމުގެ ފުރުސަތު ލިބުމަކީ. ޑޮކްޓަރ ޞަލާޙުލް ބުދައިރަކީ ދުނިޔޭގެ އެކި އެކި ބައްރުތަކަށް ރަސްގެފާނުގެ ޚާއްޞަ އިޒުނެއްގެ ދަށުން ދަތުރު ކުރައްވާ ބޭފުޅެއް. އެފްރިކާ ބައްރަށް އަދި އޭޝިޔާގެ އެކި ގައުމުތަކަށް ވަނީ ވަޑައިގެންފަ. އަދި އެމަނިކުފާނު ދިވެހިރާއްޖެއަށް ވަޑައިގަންނަވާ ކަމީ އެއީ އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ދަންނަވާނީ މި ޒިޔާރަތުގެ ސަބަބުން ވަރަށް ބޮޑު ކުރިއެރުމެއް ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންކަން ލިބިގެން ދާނެ. އަދި މި ޒިޔާރަތުގެ ސަބަބުން އިތުރު އެހެން ދާއިރާތަކުން، އިސްލާމް ދީނާ ގުޅޭ އެކި އެކި ދާއިރާތަކުން އިތުރު ދޮރުތައް ދިވެހިރާއްޖެއަށް ހުޅުވިގެން ދާނެ. އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ މަތީ ފެންވަރުގެ ވަފުދަކާއެކު. އެމަނިކުފާނު ގިނިކަންޏާ ވަޑައިގަންނަވަނީކީއެއް ނޫން. ހަތް ބޭފުޅުންގެ މައްޗަށް އެކުލެވޭ މަތީ ފެންވަރުގެ ވަފުދަކާއެކު އެމަނިކުފާނު ވަޑައިގަންނަވަނީ. އޭގެ ތެރޭގަ ދެ ހަރަމްފުޅުގެ އިސް މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. ދެ ހަރަމްފުޅުގެ އިސް މަގާމްތައް، ދެ ހަރަމްފުޅަށް ޚިދުމަތް ކުރާ މުއައްސަސާ الرئاسة العامة لشؤون المسجد الحرام والمسجد النبوي، އެ މުއައްސަސާގެ އިސް މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން އެމަނިކުފާނު އަރިހުގަ ވަޑައިގަންނަވާ. މީގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންކަމަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް މުސްތަޤްބަލުގަ އަންނާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. އާދެ. އާދެ. އެހެންވީމަ ބޭފުޅުންގެ އިތުރު ސުވާލެއް ނެތުމާއެކު އަޅުގަނޑުމެންގެ ޕްރެސް މިވަގުތާ ހަމަޔަށް މި ނިންމާލަނީ. ދެން މި ޒިޔާރަތާ ގުޅިގެން ކުރިޔަށްދާ އެހެން ކަންތައްތައް އިރާދަކުރެއްވިޔާމު ރައްޔިތުންނާ ހިއްސާކުރަމުން އަޅުގަނޑުމެން ގެންދާނަން. والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. މީޑިއާ.